లెవెల్ 3 క్లాస్‌లో 16వ అధ్యాయం భక్తి రసామృత సింధు అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే రామ రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే. హరే కృష్ణ అందరికి. సో రాగభక్తిలో మొదటి పార్ట్ 15వ అధ్యాయం నిన్న చూసాము. ఈరోజు రాగభక్తిలో 2వ పార్ట్ చూద్దాం. సో ఈ రాగభక్తిలో మరి ముఖ్యమైన పాయింట్స్ కొన్ని ఉన్నాయి. ఇందులో మనం ఓవరాల్గా వాళ్ళు నొక్కి చెప్పిన విషయం ఏమిటి అంటే, గోపికల భక్తి మార్గమే అన్నిటికంటే కూడా అతి పవిత్రమైనది, అతి ఉన్నతమైన మార్గం. కాబట్టే భక్తులు చాలామంది బృందావనంలో ఉన్న వాళ్ళు ఏమిటి, ఈవెన్ గోస్వాములు, షడ్గోస్వాములు మీరు వినే ఉంటారు. ఈ రూపగోస్వామి కూడా, షడ్గోస్వాములు అంటే 6 గోస్వాములు. వాళ్ళల్లో వీళ్ళ 6 కూడా చైతన్య మహాప్రభుకి శిష్యులు, గొప్ప భక్తులు. గోస్వాములు అంటే ఇంద్రియాలు జయించిన వాళ్ళు కాబట్టి వాళ్ళు ఇంద్రియాలను కూడా జయించి అంటే సెన్సెస్ని కంట్రోల్ చేసుకున్న వాళ్ళు. ఈ భౌతిక ప్రాపంచిక దృష్టి మీద, భౌతిక ప్రపంచం మీద నుంచి వాళ్ళ దృష్టి భగవంతుడి మీదకి మరల్చగలిగిన వాళ్ళు అని గోస్వాములు అంటే అలా ఇంద్రియాలను జయించిన వాళ్ళు అని అర్థం. వాళ్ళు కూడా ఈ పద్ధతినే అవలంబించడానికి అవలంబించారు. ఏది గోపికల మార్గం అని చెప్తారు. సో గోపికల యొక్క ఆ ప్రేమతత్వం ఎంత పవిత్రమైనదో మనం చూసాం. ఇది మామూలు మనం ఇక్కడ భౌతిక ప్రపంచంలో ప్రేమకు ఉన్న నిర్వచనం కాదు. ఇది పవిత్రమైనటువంటి భగవంతుడికి ప్రీతి కలిగించడం తప్పితే ఇంకా వేరే ఇచ్చ లేనటువంటి భక్తి అది. సో వాళ్ళని ఏమంటారో ఒక పదం కూడా చూసాము. అలా సహజంగా భక్తి ఉన్న వాళ్ళు కొందరు ఉంటే, ఇంకా కొందరు సాధనతో భక్తిని అలవర్చుకున్న వాళ్ళు ఉంటారు. ఈ 2 రకాలకి 2 పేర్లు కూడా చెప్పారు. సో ఆ పేర్లు అవి గుర్తుంటే పెట్టండి చాట్ బాక్స్లో. నెక్స్ట్ ఇప్పుడు రాగభక్తిలో 2వ భాగంలో సంబంధ రూపమైన రాగాత్మిక భక్తి. సో అక్కడేం చూసాం, కామరూప రాగాత్మిక భక్తిని చూసాం నిన్న. సో ఆటోమేటిక్గా నా ప్రశ్నలో ఒక ఆన్సర్ కూడా ఇక్కడే వచ్చేసింది. సో అది కామరూప రాగాత్మిక భక్తి అయితే, ఇది సంబంధ రూప రాగాత్మిక భక్తి. అంటే మనకున్న భగవంతుడితో భౌతికంగా ఏర్పడిన సంబంధాన్ని బట్టి వచ్చినటువంటి సహజ ప్రేమ. దానికి మరి నందమహారాజు, యశోద వీళ్ళందరూ కూడా ఉదాహరణలు. ఎందుకంటే వాళ్ళ పుత్రుడుగా వాళ్ళు సహజంగానే భగవంతుడి మీద
ఆయన భగవంతుడు, అది వాళ్ళకి తెలియకపోయినా వాళ్ళు మరి ఆ రకంగా భగవద్ అవతారాన్ని సహజంగానే ప్రేమించారు. సో మరి భగవంతుడికి నిజంగా ఎవరు తల్లి ఎవరు తండ్రి, ఆయనే అందరికీ తండ్రి అని భగవద్గీతలో చెప్పారు. కానీ భక్తుడికి అలాంటి దివ్య భావం ఉన్నప్పుడు ఆ వాత్సల్యాన్ని, అటువంటి వాత్సల్యం ఉన్నప్పుడు భక్తుడికి బంధము అని అంటారు అని చెప్తున్నారు. ఈ వృష్టివంశీయులందరూ అంటే ద్వారకా నగరంలో శ్రీకృష్ణుడు బంధువులందరూ కూడా ఆయన అలాగే భావించి మరి వాళ్ళలో బాబాయిలు ఉండొచ్చు, మేనమామలు ఉండొచ్చు, ఇలా రకరకాలుగా చిన్నాన్నలు వీళ్ళంతా బంధువులే కాబట్టి వాళ్ళందరికీ కూడా మరి వాత్సల్యం ఉంటుంది కదా. సో వాళ్ళంతా అలాగే వాత్సల్య బంధంతో ఉన్నారు. కాబట్టి ఈ వాత్సల్య రూపంలో ఉన్న ఈ సహజమైన ప్రేమని రాగాత్మిక భక్తిలో సంబంధ భక్తి అంటారనమాట. అంటే ఇది కూడా న్యాచురల్గానే వచ్చింది. కానీ ఎందుకు న్యాచురల్గా వచ్చిందంటే వాళ్ళకి సంబంధం ఉన్నది కాబట్టి భగవంతుడితో అలా వచ్చింది. కాబట్టి అది రాగాత్మిక భక్తిలో సంబంధ రూపం అనమాట. కామరూపం ఏమో గోపికల భక్తి అని చెప్పుకున్నాం. సో ఈ వృష్టివంశీయులేంటి, బృందావన వాసులేంటి, వీళ్ళంతా కూడా ఇలా రాగాత్మిక భక్తి వాళ్ళలో శాశ్వతంగా ఉంటుంది అంటున్నారు. వాళ్ళు ఇక భగవంతుడి పట్ల భక్తితో వాళ్ళు చేయవలసిన విధులను మనం ఇంకా ప్రస్తావించని అవసరం లేదు. మరి భక్తి దశలో ఉన్నప్పుడు ఆటోమేటిక్గా అవన్నీ వాళ్ళకి కలుగుతాయి అంటున్నారు. సో ఇది రాగాత్మిక భక్తి. ఇప్పుడు సో రాగాత్మికల్లో కామం కామ భక్తి దానికి ఉదాహరణ మనం గోపికలను చెప్తాం, కానీ అది మామూలు కామం కాదు. అలాగే సంబంధ రూప భక్తి అంటే భగవంతుడితో సంబంధం ఉన్నది కాబట్టి సహజంగా కలిగే భక్తి. సో మెయిన్ పాయింట్ ఏమిటి రాగాత్మిక భక్తి అంటే అది. డెఫినేషన్ ఏం చెప్పారు? చాట్లో ఏమీ ఆన్సర్స్ రాలేదు. సో మీరెవరు ఏమీ ఆన్సర్స్ పెట్టలేదు. సో ఎవరికి మరి పాయింట్స్ ఏమీ గుర్తులేవా? నిన్న మనం చూసిన మెయిన్ పాయింట్స్. రాగాత్మిక భక్తి అంటే అర్థం ఏంటి? ఇప్పుడు రాగానుగ సాధన ఆన్సర్స్ కోసం చూస్తాను, తర్వాత చెప్తాను ఒకవేళ మీనింగ్. ఇప్పుడు రెండవ భక్తి రాగానుగ సాధన భక్తి. ఇది ఏమిటి? రాగానుగులు అంటే ఏమిటో కూడా నిన్న చూసాం. సహజంగా లేకపోయినా వాళ్ళు ఈ సాధనా మార్గంతో ఆ ప్రేమను డెవలప్ చేసుకుంటారు. భగవంతుడి పట్ల ఆ సహజ ప్రేమ సాధనతో డెవలప్ చేసుకుంటారు. సో మనబోటి వాళ్ళమందరం రాగానుగులం అనొచ్చు మనం గనక నిజంగా ఈ సాధనలో ఉన్నాము అంటే. వాళ్ళు భక్తి సేవలు ఈ విధులన్నీ మరి అంటే బృందావన వాసుల అడుగుజాడల్లో అనుసరించాలని కోరుకున్న వాళ్ళను రాగానుగులు అంటారు అని చెప్తున్నారు అనమాట. అంటే వాళ్ళు భక్తిని అందుకోవాలని ప్రయత్నిస్తున్నారు. ఎలా? బృందావన ఇలాంటి శుద్ధ భక్తుల అడుగుజాడల్లో నడుచుకుంటూ. కాబట్టి వీళ్ళు నేర్చుకోవాలని ప్రయత్నిస్తున్నారు. అయితే భక్తి మార్గంలో ఉన్న స్టెప్సే ఫాలో అవ్వాలని లేదు. వాళ్ళు ఇలా యశోద నందులు వీళ్ళ లాంటి నిత్య భక్తులతో ఆకర్షింపబడి అప్రయత్నంగానే వాళ్ళ అడుగుజాడల్లో అనుసరిస్తారు అని చెప్తున్నారు. సో అంటే ఇటువంటి ఒక భక్తుల్లాగా మనం అభివృద్ధి సాధించాలి అనే సంకల్పం వాళ్ళ క్రమేణా కలుగుతుంది. అంటే ఇటువంటి భక్తులను చూసి వాళ్ళకు కూడా భగవంతుడి పట్ల ప్రేమను పెంచుకోవాలనే అభీష్టం కలుగుతుంది. సో అలా క్రమంగా వాళ్ళు కూడా అభివృద్ధి చేసుకుంటారు. అయితే భక్తి సేవలో చెప్పిన స్టెప్స్ వల్ల కాదు, ఏ రకమైన సాధన వల్ల అంటే ఏమంటున్నారు అంటే శుద్ధ భక్తులను అనుసరించడం ద్వారా వాళ్ళు ఈ భగవత్ ప్రేమను పెంచుకోవడానికి ప్రయత్నిస్తున్నారు. ఇది రాగానుగా భక్తి. సో మనం కూడా మరి శుద్ధ భక్తులను ఫాలో అవుతూ ఆ రకంగా భగవంతుడి పట్ల ఆ ప్రేమను పెంచుకోగలిగినప్పుడు రాగానుగ భక్తి అంటారు. సో అయితే మరి బంధాల నుంచి విముక్తులైన వాళ్ళకి తప్ప ఈ బృందావన వాసులు లో అడుగుజాడల్లో నడవాలి అనేది అందరికీ అసలు అంత కోరిక కలుగుతుందా? ఈ ఇంత ప్రేమ డెవలప్ చేసుకోవాలి అనే ఆసక్తి డెవలప్ అయింది అంటే మనం ఐహిక బంధాల మీద నుంచి కొంతవరకు బయటపడ్డామని అర్థం. ఎందుకు అంటే వాళ్ళని అనుసరించాలనే ఆసక్తి మామూలు వాళ్ళకి ఉండదు కదా, ఐహిక బంధాల మీద వ్యామోహం ఉన్న వాళ్ళకు. కాబట్టి ఈ భక్తిని అనుసరించడంలో ఇది
అనర్థ నివృత్తి ఫస్ట్ దశ. అంటే ఈ అడ్డంకులన్నిటినీ వదిలించుకునేటటువంటి దశ, ఈ బంధాలన్నిటినీ ప్రక్కన పెట్టగలిగిన దశ, నివృత్తి చేసుకోవడం బంధాలన్నిటినీ. అనర్థాలు అంటే మనకి భగవంతుడిని గురించిన అర్థం తెలియడానికి ఆటంకాలని అనర్థాలు అనుకోవచ్చు, ఈ భవబంధాలని. సో ఈ అనర్థాలన్నిటినీ నివృత్తి చేసుకోవడం ఆ దశ. ఆ దశలో మనకేమిటంటే ఈ ఐహిక బంధాలన్నీ నివృత్తి చేసుకున్నప్పుడు ఫస్ట్ ఈ బంధాలు పటాపంచలైపోతాయి అంటున్నారు. అప్పుడు ఒక్కొక్కప్పుడు ఈ రాగానుగ భక్తి అనుసరించడం అప్పుడు రాగానుగ భక్తిలోకి మార్గంలోకి వెళ్ళడం జరుగుతూ ఉంటుంది. నిజానికి అనర్థాలు అంటే అవాంఛనీయాలైన ప్రవృత్తుల నుంచి విముక్తి. అంటే మనకి భక్తి మార్గంలో కొనసాగడానికి, ఈ భగవంతుడి పట్ల ప్రేమను పొందటానికి ఆటంకాలైన ఏదైనా అనర్థాలు అనొచ్చు అంటున్నారనమాట. కాబట్టి అటువంటి భక్తుడు నందుని అనుసరిస్తానని లేదా యశోదనో గోపికలను అనుసరిస్తున్నానని ఒక ప్రక్క చెప్పుకోవచ్చు, కానీ ఇంకొక ప్రక్క ఈ ఐహిక కామాలన్నిటి పట్ల ఆకర్షణతో ఉండడం కూడా జరగవచ్చు. కాబట్టి ఇలాంటి భగవత్ ప్రేమ మరి నిజం కాదు, అది ఊరికినే అనుకరణే కానీ నిజంగా వాళ్ళు ఫాలో అవడం లేదు అంటున్నారు. సో సహజంగానే ఈ గోపికల ప్రేమ తత్వం పట్ల ఆకర్షితులైనట్లయితే అప్పుడు ఈ లౌకిక కల్మషాలేవి కూడా వాళ్ళల్లో ఉండవు. సో ఆ ఆకర్షణ కూడా సహజంగా ఉండాలి, అదేదో గొప్ప కోసం వాళ్ళు అంటున్నారు కాబట్టి మనం అందాము, మనం కూడా వాళ్ళలో ఆకర్షితులయ్యాము, మేము కూడా రాగానుగులం అని ఊరికినే కాదు, మనస్ఫూర్తిగా మనం అటువంటి ప్రేమ వైపు ఆకర్షితులం అయినప్పుడే ఈ లౌకిక కల్మషాలన్నీ కూడా మనలో తగ్గిపోయేటటువంటి అవకాశం ఉంది అంటున్నారు. అందుకని ప్రారంభంలోనే ప్రతి వాళ్ళు కూడా ఈ భక్తి సేవకు సంబంధించిన విధులను ఎవరైనా ఖచ్చితంగా పాటించాలి. ఇప్పుడు నిజమే ఈ రాగానుగ వాళ్ళందరూ శుద్ధ భక్తుల్ని ఫాలో అవ్వాలనేటటువంటి ఇంట్రెస్ట్తో ఉంటారు, కరెక్టే. కానీ ఆ ఇంట్రెస్ట్ కూడా ఎలా వస్తుంది, ఊరికినే మరి ఒక్క రోజులో రాదు కదా. కాబట్టి ఈ భక్తికి ఎవరైనా సరే బిగినింగ్లో ఈ భక్తి సేవలోకి అవసరమైన విషయాలని విధులన్నీ కూడా ఖచ్చితంగా పాటించాలి. మరి ప్రామాణిక గ్రంథాలు చెప్పిన విషయాలు, గురువు గారు చెప్పిన విషయాలు, ఆదేశాలు, వీటన్నిటిని కూడా పాటించాలి. శాస్త్రాలు చెప్పినవి, గురువులు చెప్పినవి, ఎప్పుడైతే ఇవన్నీ మనం పాటించి ఈ భవబంధాల నుంచి విముక్తి కలిగించుకుంటామో అప్పుడు మనం ఈ నిత్య బృందావనంలో ఉన్న నిత్య భక్తులు అవ్వనివ్వండి, శుద్ధ భక్తులు అవ్వనివ్వండి, అప్పుడు మనం వాళ్ళ అడుగుజాడల్లో మనం ఫాలో అవ్వచ్చు. అప్పుడు యశోదాదేవి లాగా వాత్సల్య భక్తి డెవలప్ చేసుకోవాలనుకోవచ్చు, నంద యశోదుల్లాగా లేదా గోపికల్లాగా మరి అటువంటి భక్తి డెవలప్ చేసుకోవాలనుకోవచ్చు. కానీ ముందు ఈ భక్తి మార్గంలో ఉంటూ శాస్త్రాలు, గురువులు చెప్పిన ఆదేశాలు పాటిస్తేనే అది ప్రీ రిక్విజిట్ అనమాట. అది మనం ఎప్పుడైతే సవ్యంగా చేయగలుగుతామో అప్పుడే మనకి వీళ్ళ అడుగుజాడల్లో నడవటం కరెక్ట్గా సాధ్యపడుతుంది అంటున్నారు. రూపగోస్వామి మరి భక్తిరసామృత సింధువులో ఏమన్నారు అంటే, నిజంగా ఒక వ్యక్తి భవబంధాల నుంచి విముక్తి సాధించినట్లయితే ఈ బృందావనంలో ఉన్న ఒక నిత్య భక్తుని స్మరిస్తూ ఆ భక్తుడు ఎలా అయితే భగవంతుని ప్రేమిస్తున్నాడో వాళ్ళు కూడా అలా ప్రేమించవచ్చు అంటున్నారనమాట. నిజంగా భవబంధాల నుంచి ఆ విముక్తిని అంటే బయట పడగలిగినప్పుడు, గోస్వాములు అవ్వగలిగినప్పుడు, ఇంద్రియాలను కంట్రోల్ చేసుకున్నప్పుడు ఈ భక్తుల వల్లే వాళ్ళు కూడా భగవంతుణ్ణి ఆటోమేటిక్గా ప్రేమించగలరు. ఇలాంటి వైఖరి అలవర్చుకోవడానికి బృందావనంలో ఉండడం చాలా అవసరం అంటున్నారు. అంటే మరి మన చుట్టూ ఉన్న పరిసరాలను బట్టి కూడా మనకు వస్తుంది కదా. ఇంట్లో కూడా మనం భజన చేసుకోవచ్చు, కానీ మరి నలుగురితో వెళ్ళి సత్సంగంలో చేసిన భజన ఇంకా మనకు బాగున్నట్లు ఉంటుంది కదా. అలాగే భక్తుల సాంగత్యంలో ఉన్నప్పుడు ఇంకా ఆ భక్తి మార్గంలో ఉండడం సులభం అవుతుంది. కాబట్టి బృందావనంలో ఉండడం కూడా ఇంత భక్తి డెవలప్ చేసుకోవాలంటే ఇలా భక్తి సాంగత్యంలో ఉండడం అవసరం. మరి కనీసం మానసికంగా అయినా బృందావన వాసం చేయాలంటున్నారు. సో మరి అందరం వెళ్ళి బృందావనంలో ఉండడానికి కుదరకపోవచ్చు ఏదో కారణంతో, కానీ మనం ఎక్కడున్నా మానసికంగా అయినా మన మనస్సును అక్కడ ఉంచడం అవసరం అంటున్నారు. సో భక్తుడు దీని అర్థం ఏమిటి అంటే, భక్తుడు మరి ప్రత్యక్షంగానే ఈ వ్రజభూమికి అంటే బృందావనానికి వెళ్ళి అక్కడ భగవంతుడి సేవలో నిమగ్నమై ఇతర భక్తులను అనుసరించాలి. ప్రత్యక్షంగా ఒకవేళ బృందావనంలో నివసించడం సాధ్యం కాకపోతే ఎక్కడుంటే అదే బృందావనం అనుకుంటూ నిత్యము ఆ భావనతో ఉండాలి అని చెప్తున్నారు.
అయితే పాయింట్ ఏమిటి, నిరంతరం బ్రజధామం బృందావనం మీదే మన మైండ్, మన ఆలోచన దాని గురించే చింతించాలి. అంటే మన మనస్సు అంతగా ఆ బృందావన ధ్యానం మీద ఉండాలి. ఇలా అక్కడ ఒక నిత్య భక్తుడిని అనుసరిస్తూ ఇలా భగవత్ సేవలో నిమగ్నులం కావాలి. సో ఈ ధ్యానానికి, ఇమాజినేషన్‌కి ఎంత మహత్యం ఉన్నదో మనం ఆ బ్రాహ్మణుడి కథలో చూసాం. ఆయన రోజు ఇలా ఎన్నో నైవేద్యాలు వంట చేసి రకరకాలవి భక్ష్యాలు భగవంతుడికి నైవేద్యం చేస్తున్నట్లు రోజు స్నానం చేసి ఆ నదీ తీరంలో ఊహించుకునేవాడు. పూజ అర్చన చేస్తూ నైవేద్యం పెట్టినట్లు. మరి ఆయనకి ఆ రోజు పాయసం గిన్నె అంటుకుంటే చేయి కాలడం, అప్పుడు కళ్ళు తెరిచి చూసుకుంటే ఆ ఉలిక్కిపడి ఆయన ఆ వేడికి ఆయనకి మెలుకువ వచ్చి చూస్తే నిజంగానే చెయ్యి కాలి ఉండడం చూసాం. సో ఆ ధ్యానం పవర్‌ఫుల్‌గా, సిన్సియర్‌గా ఉన్నప్పుడు ఆ ధ్యానాన్ని నిజం చేయగలరు భగవంతుడు. అది అందుకని బృందావనం లాంటి చోట్లకి వెళ్ళలేకపోయినా మనం ఎక్కడుంటే అదే బృందావనంగా మనం భావించుకుని కూడా ఈ భక్తి మార్గంలో మనం ప్రయాణం చేయొచ్చు. సో భక్తుడు మరి నిజంగా ఇలా భక్తి మార్గంలో పురోగతి సాధించి ఎప్పుడైతే సిద్ధత్వాన్ని, సంసిద్ధత్వాన్ని అందుకుని నిరంతరం భక్తి సేవలో నిమగ్నుడై ఉన్నా గూడా ఆ విషయాన్ని పైకి చెప్పుకోకూడదు, ప్రకటించుకోకూడదు అంటున్నారు. అంటే ఈ భౌతిక శరీరంతో సంబంధం ఉన్నంత కాలం గూడా మనం ఎలా ఉండాలి? కనిష్ట భక్తుల్లాగా ఉండాలి. అంటే మనకు అహంకారం ఉండగూడదు. నేనింత గొప్ప భక్తి మార్గంలో ఉన్నాను, నేనేదో ఇవన్నీ ఆచరిస్తున్నాను అలా అనుకోకూడదు. ఈ శరీరం ఉన్నంత కాలం మనకి ఈ శరీరంలో ఈ ఈ సంబంధం, భౌతిక శరీరంతో సంబంధం ఉన్నంత కాలం గూడా మనం కనిష్ట భక్తుడుగానే ఉండాలి. ఎప్పుడైతే మనం ఈ శరీరం కాదని మనం ఆత్మతో సంబంధాన్ని నిజంగా పెట్టుకోగలుగుతామో, అప్పుడు మనం ఆటోమేటిక్‌గానే ఆ స్థితికి వెళ్ళగలుగుతాం. కాబట్టి శుద్ధ భక్తుడు గూడా ఈ వైదీ భక్తి అంటే అలాంటి ఆత్మస్థితిలోకి వెళ్ళినప్పటికి వాళ్ళు ఏ రూల్స్ ఫాలో అవ్వక్కర్లేదు, ఏ పని చేయక్కర్లేదు. అది నిజమైన అకర్మ స్థితి అని మనం భగవద్గీతలో గూడా చూస్తాం. కాబట్టి ఆ స్థితికి వెళ్ళే వరకు శుద్ధ భక్తులు గూడా విధులన్నీ పాటిస్తూనే ఉండాలి. ఈ వైదీ భక్తి అంటే చెప్పారు గదా! ఏ రకంగా అర్చన చేయాలి, ఏ రకంగా ప్రవర్తించాలి, ఇవన్నీ మనం 64 పాయింట్స్‌లో చూసాం. సో, అవన్నీ పాటిస్తూనే ఉండాలి. కానీ భగవంతుడితో ఎప్పుడైతే మనం ఆ సంబంధాన్ని, ఆ కనెక్షన్‌ని పెట్టుకోగలుగుతామో, అప్పుడు ఈ నియమ నిబంధనలు పాటించడంతో పాటు మార్గదర్శకుడిగా ఎంచుకున్న భగవంతుడి యొక్క పర్యవేక్షణలో భగవంతుడిని సేవిస్తూ తన యొక్క కృష్ణ రతిని గూడా పెంపొందించుకోవచ్చు అంటున్నారనమాట. అంటే హ్మ్. ఆహ్, అప్ అప్పుడు భగవంతుడిని సేవిస్తూ తన యొక్క కృష్ణ ప్రేమను ఇంకా పెంచుకోవచ్చు. ఈ సందర్భంలో సిద్ధ ప్రణాళి అనబడే ఈ ప్రక్రియ విషయం మనం జాగరూకత వహించాలంటున్నారు. ప్రామాణికులుగా అంగీకరించబడ్డా గూడా అంగీకరించబడకపోయినా వాళ్ళు తయారు చేసుకున్న ఒక భక్తి మార్గం ఉంటుంది. ఒక ప్రత్యేకమైన మార్గం. అలా అనుసరిస్తూ ఉంటారు. వాళ్ళ వాళ్ళ స్టైల్ అన్నమాట. వాళ్ళ మార్గమైన వాళ్ళ భక్తి మార్గం. వాళ్ళని అటువంటి దాన్ని సిద్ధ ప్రణాళి ప్రక్రియ అంటారు. అంటే ప్రామాణికంగా శాస్త్రాలు చెప్పిన విధానాలు గాకుండా వాళ్ళు ఒక మెథడ్ ఫాలో అవుతూ భక్తి మార్గంలో ఉండడం. కానీ ఎవరి మన భావనల చేతే మనం భగవంతుడి సహచరులం అయినట్లుగా వాళ్ళు ఊహించుకుంటూ ఉంటారు. ఇదంతా గూడా మరి ఇట్లా మరి నిజం కాదు అంటున్నారనమాట. ప్రాకృతి సహజీయాలు ఈ సిద్ధ ప్రణాళి పద్ధతిని అనుసరిస్తూ కృత్రిమంగా వీళ్ళంతా భక్తులు అని చెప్పుకుంటూ ఉంటారు. కానీ రూపగోస్వామి వాళ్ళ కార్యకలాపాలు నిజంగా భక్తికి భంగం అని చెప్పేసి చెప్పారు. సో, ఇలా ఎవరిష్టం వచ్చినట్లు వాళ్ళు ఈ పద్ధతిలో నేను ఆరాధిస్తాను అనుకోవడం కాదు. శాస్త్రాలు చెప్పిన పద్ధతిలో ఆరాధించడం మంచిది అని చెప్పి చెప్తున్నారు. అలాగే గొప్ప ఆచార్యులు మరి భగవంతుడి పట్ల ఈ గురువులంతా రాగభక్తిని సాధించిన తర్వాత కూడా భగవంతుడి సేవకు సంబంధించిన విధుల్ని పాటించడం అవసరం. ఎంత రాగభక్తిని సాధించినా గూడా భగవత్ సేవను మర్చిపోకూడదని రూప గోస్వామి చెప్పారు. ఏమిటా విధులు అంటే పైన వివరించిన నవవిధ భక్తి ప్రకారాలు అంటున్నారు. అంటే శ్రవణం, కీర్తనం, స్మరణం, విష్ణు సేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. చూసాం గదా! అది ఎంత మనం
గొప్ప రాగభక్తిని సాధించిన ఈ భక్తి మార్గాల్ని వదిలిపెట్టకూడదు. మరి ప్రతి వాళ్ళు గూడా వాళ్ళ గుణానికి ఏది సూట్ అవుతుందో ఆ మార్గాన్ని ఎంచుకుని అందులో నిమగ్నమై ఉండాలి. స్థితులై ఉండాలి ఆ భక్తి మార్గంలో. ఉదాహరణకి ఎవరికైనా శ్రవణం మీద ఆసక్తి ఉండొచ్చు. ఇంకొకళ్ళకి జపం మీద ఉండొచ్చు. ఇంకొకళ్ళకి భగవత్ సేవ ఆలయాలు అవి శుభ్రపరచడంలో ఆసక్తి ఉండొచ్చు. ఇలా అలాగే మిగిలిన 6 మార్గాలు స్మరణం, దాస్యం, పాదసేవనం, వందనం, సఖ్యం, ఆత్మనివేదనం ఏదో ఒక వాళ్ళకి దేని మీద శ్రద్ధ ఉంటే ఆ మార్గాన్ని ఎంచుకుని ఆ మార్గంలో వాళ్ళు భగవంతుణ్ణి ఆ భక్తి మార్గాన్ని అనుసరించాలి అని చెప్పి చెప్తున్నారు. సో మనం ఏదో రాగభక్తిని డెవలప్ చేసేసుకున్నాం ఇంక మనం ఏది చేయక్కర్లేదు అనుకోకూడదు. ఆ భక్తిలో ఉన్నప్పుడే ఏదో ఒక మార్గాన్ని నవవిధ భక్తుల్లో సెలెక్ట్ చేసుకుని మనకిష్టమైన మార్గాన్ని ఆ మార్గంలో మనం ఎప్పుడు గూడా ఫాలో అవుతూ ఉండాలి అన్నారు. నెక్స్ట్ కామరూప రాగానుగ భక్తి. ఇక్కడ మరి రాగానుగ సాధనా భక్తి. ఇది ఏమిటంటే రాగానుగులవ్వడానికి ప్రాక్టీస్ చేయడం. ఏమిటి దీని మెయిన్ పాయింట్? శుద్ధ భక్తుల్ని ఫాలో అవ్వడం. శుద్ధ భక్తుల్ని ఫాలో అవ్వడానికి కూడా మరికొన్ని విధులు మరి మనం ఒక ఏమంటారు ఒక ఎలిజిబిలిటీ ఉంటుంది. మరి మనం ఈ భౌతిక బంధాల నుంచి విడివెడితేనే శుద్ధ భక్తుల్ని అనుసరించగలుగుతాం. ఇప్పుడు నంద యశోదుల్లాగా ఉండాలి, ఆ సహజ ప్రేమతో అంటూ ఉన్నట్లుండి ఎలా ఉంటాం? ఆ భగవంతుడి మీద ఆ రకంగా నిజంగా ఉండాలనే ఆసక్తి ఉండాలి, ఇంట్రెస్ట్ ఉండాలి, శ్రద్ధ ఉండాలి. ఆ శ్రద్ధ ఉండాలి అంటే మనం ఈ రకంగా ఈ భక్తి మార్గంలో నడుచుకోవాలి అని చెప్పి చివరికి ఏదో రాగభక్తి స్టేజ్‌కి వచ్చినా గూడా మనం ఈ నవవిధ భక్తుల్లో ఒకదాన్ని వదిలిపెట్టకుండా మనకి ఇష్టమైన పద్ధతిలో కంటిన్యూ అవ్వాలని చెప్పారు. ఇది రాగానుగ సాధనా భక్తి. ప్రాక్టీస్‌తో రాగానుగులు అవ్వడం. ఇక నెక్స్ట్‌ది కామరూప రాగానుగ భక్తి. సో ఇది బృందావనంలో గోపికలు, ద్వారకలు, శ్రీకృష్ణుడి రాణులు వీళ్ళ అడుగు జాడల్లో నడవటం. ఇందాకేమో వాత్సల్య భక్తి అది ఏది సాధనా భక్తి ఆయన యొక్క తల్లిదండ్రులు గాను బంధువులు గాను వాళ్ళని అనుసరించి అలాంటి సహజ భక్తి. ఇదేమో గోపికలు భగవంతుడి యొక్క రాణులు అడుగు జాడలను అనుసరించి డెవలప్ చేసుకునే అటువంటి భక్తిని కామరూప రాగానుగ భక్తి అంటారు. ఇది కూడా 2 రకాలు ఉంది ఇందులో కూడా. ఒకటి పరోక్షము, ఇంకోటి ప్రత్యక్షం అంటున్నారు. ఈ రెండిట్లో కూడా మరి భక్తుడు గోలోక బృందావనంలో భగవత్ సేవ చేసే గోపికను ఎంచుకుని ఆవిడ్ని అనుసరించాలి. సో ప్రత్యక్షంగా భగవంతుడితో కామరూప రాగానుగ భక్తి అనుభవించటాన్ని పారిభాషికంగా మరి అది మనం దాన్ని కేళి, అందుకే రాసకేళి అంటూ ఉంటారు. ఈ కేళిలో పాల్గొనటానికి భగవంతుడితో కలిసి ప్రత్యక్షంగా క్రీడించడం మరి కదా. సో భగవంతునితో మరి మనం ప్రత్యక్ష సంబంధం పెట్టుకోకుండా గోపికలతో భగవంతుడి ప్రణయ కలాపాలు గురించి విని కొందరు ఆనందిస్తూ ఉంటారు. కొంతమంది వాళ్ళని పరోక్షం అంటారు. సో కొంతమంది ఆ ప్రత్యక్ష సంబంధం ఏమిటి అంటే ప్రత్యక్షంగా భగవంతుడితో ఈ కామరూప రాగానుగ భక్తిని అనుభవించడం. అది దానినే కేళి అంటారు. కొందరు ఆ రకంగా ఉంటారు. ఆ కేళినే ప్రత్యక్ష భక్తి అంటారు. ప్రత్యక్ష కామరూప రాగానుగ భక్తి. పరోక్ష భక్తి ఏమిటంటే ఇటువంటి కేళిని చూసి ఆనందించే భక్తి. సో దాని గురించి విని ఆ శ్రవణం చేసి ఆ లీలల్ని తద్వారా ఆనందాన్ని పొందే భక్తిని పరోక్షం అంటారనమాట. సో అలాంటి భక్తులు మరి భగవంతుడితో గోపికలు చేసిన విహారాలు వినడం వల్లే వాళ్ళు ఆనందాన్ని పొందుతారు. కొందరు ప్రత్యక్షంగా ఆ కేళిలో ఉన్నట్లుగా వాళ్ళు ఆ రకమైనటువంటి ఆనందాన్ని పొందుతారు. సో ప్రత్యక్షం పరోక్షం కామరూప రాగానుగ భక్తిలో. సో మనం విని ఆనందించినా అది కామరూప రాగానుగ భక్తి పరోక్షం. ప్రత్యక్షంగా మనం భగవత్ సేవ చేయాలని గోపికను ఎంచుకుని ఆమెను అనుసరిస్తూ ఈ రకంగా కామరూప రాగానుగ భక్తిని అనుభవించడం అది ప్రత్యక్షం. దాన్ని కేళి అంటారు. భక్తి సేవలో మరి ముఖ్యంగా రాధాకృష్ణులను అర్చించడంలో నిమగ్నమైన వాళ్ళు ఈ భక్తి విధులన్నీ పాటించే భక్తులకే ఈ కామానుగ భక్తి కామరూప రాగానుగ భక్తి అలవర్చుకోవడం సాధ్యపడుతుంది అంటున్నారు. సో నిత్యము ఈ రాధాకృష్ణుల అర్చనలో నిమగ్నమైన వాళ్ళకి మరి వాళ్ళు ఎప్పుడు భగవంతుడి
సన్నిధిలో ఉంటూ ఉంటారు కాబట్టి వాళ్ళకే ఇది అలవర్చుకోవడం సాధ్యం అవుతుంది. అలాంటి భక్తులు సహజంగానే క్రమంగా విగ్రహాల పట్ల వాళ్ళు రాగభక్తిని పెంచుకుంటారు. ఆ విగ్రహాలు స్వయంగా మరి అవి అర్చావతారాలే అని మనం చూసాం కదా! ఇక వాళ్ళు ఆ విగ్రహాల మీద ఆ ప్రేమను పెంచుకుంటారు. రోజు చూస్తే ఇప్పుడు మనం రోజు మంగళహారతిలో రాధాగోవిందులను చూసినప్పుడు మనకొక అటాచ్‌మెంట్ ఉంటుంది చూడండి ఆ విగ్రహంతో. చూస్తుంటేనే మనం ఇలా మంగళహారతిలో జూమ్‌లో చూస్తుంటేనే మనకి దాని మీద ఒక ప్రేమొస్తుంది. సో, అలా వీళ్ళు మరి నిత్యము ఆ విగ్రహానికి సేవలు, అభిషేకాలు, పూజలు, అర్చనలు, మరి అలంకరణలు అన్నీ చేస్తున్నప్పుడు వాళ్ళకి ఆ విగ్రహాల మీద అలా రాగభక్తి వస్తుందనమాట. భగవంతుడితో ఈ గోపికలు చేసిన ఈ ప్రణయ కలాపాలన్నీ వినడం ద్వారా క్రమంగా వాళ్ళు వింటూ ఈ ఈ నిత్యము ఈ విగ్రహారాధనలో ఉన్నారు కాబట్టి వాళ్ళకి ఈ లీలల పట్ల కూడా ఆకర్షణ, ఆసక్తి పెరుగుతుంది. సో, రాగ సహజంగా ఉన్న ఈ ఆకర్షణ ఎప్పుడైతే పరిణితి చెందుతుందో, ఆ తరువాత భక్తుడు ఈ పై 2 విధానాల్లో ఏదో ఒక దానిలో చేరడం జరుగుతుంది. సో, ఎప్పుడైతే ఇలా సహజంగా అతనికి ఈ ఆకర్షణ బాగా పరిణితి చెందుతుందో, అప్పుడు కామరూప రాగానుగ భక్తిలో సహజ ప్రత్యక్షాన్ని గాని, పరోక్షాన్ని గాని అతను హ్మ్. కోరుకుని ఆ మార్గంలోకి వెళ్తాడు అని చెప్తున్నారు. సో, అట్లా ఎప్పుడు భగవంతుడి దగ్గర సేవ చేస్తూ ఆ మూర్తులతో ఉన్న వాళ్ళకి త్వరగా ఇది సాధ్యపడుతుందంట. భగవంతుడి పట్ల ఇలాంటి ప్రేమ ఒట్టి స్త్రీలలోనే ఉంటుందనుకోకూడదు ఈ కామరూప భక్తి. అంటే మన దీని ఎందుకు అంటే ఈ కామరూప భక్తి, ఈ స్పెసిఫిక్ గోపికలకున్న భక్తి మన భౌతిక దేహంతో ఎటువంటి సంబంధము దానికి లేదు అంటున్నారు. ఒక స్త్రీ ఉందంటే ఒక భక్తురాలు శ్రీకృష్ణుడికి సఖుడను అనే భావాన్ని పెంపొందించుకోవచ్చు. అంటే నేను సఖ్య భక్తిలో అర్జునుడికి ఏ రకంగా ఉందో స్త్రీలు కూడా ఆ రకంగా సఖుడిగా పెంచుకోవచ్చు భక్తి అంటున్నారు. అలాగే ఒక పురుషుడు కూడా బృందావనంలో గోపిక అనే భావాన్ని పెంపొందించుకోవచ్చు. సో, ఇక్కడ స్త్రీ పురుషులతో సంబంధం లేదు. ఎందుకు అంటే భగవంతుణ్ణి ప్రేమించడానికి విధానం ఎవరికి ఏది మనసుకు నచ్చుతుందో, ఏది సాధ్యపడుతుందో, దేని మీద ఎక్కువ ఆకర్షణ ఉంటుందో ఆ రకంగా ఎవరైనా ఉండొచ్చు. సో, పురుషుడు కూడా గోపికా విధానంతో భక్తి అలవర్చుకోవచ్చు. ఈ గోస్వాములందరూ కూడా అటువంటి విధానాన్నే అనుసరించారని చెప్తారు. సో, అలాగే స్త్రీలు కూడా సఖుడుగా కూడా వాళ్ళు భక్తి మార్గంలోకి వెళ్ళొచ్చు. ఇప్పుడు పురుషుడు గోపికగా ఎలా భావించవచ్చో పద్మ పురాణంలో కూడా ఇలా వివరించారు. ఏమని అంటే పూర్వకాలంలో దండకారణ్యంలో ఎందరో మునులు ఉంటూ ఉండేవారు. ఈ శ్రీరామచంద్రుడు మరి ఆయన 14 ఏళ్ళు వనవాసం చేశారు గదా! తండ్రి వనవాసానికి పంపిస్తే. ఆ వనవాసం ఆయన గడిపిన ఎక్కడ గడిపారు అంటే ఈ దండకారణ్యంలోనే ఆయన వనవాసం చేసింది. అక్కడ ఎంతోమంది మునులు ఉంటూ ఉండేవారు. వాళ్ళు ఆ రోజుల్లో ఈ శ్రీరాముడిని చూసి ఆయన సౌందర్యంతో వాళ్ళు ఆకర్షింపబడ్డారు. ఆయన శ్రీరామచంద్రుడు ఎంతో సుందరమూర్తి గాబట్టి వాళ్ళు ఆకర్షితులై ఆత్మజ్ఞానంలో ఉన్న మునులందరూ గూడా ఆహ్, ఆ అటువంటి ఆకర్షితులైన వాళ్ళు ఎలాంటి వాళ్ళు మునులు, ఆత్మజ్ఞానం తెలిసిన మునులు. మరి ఆ వనంలో వాళ్ళున్నారు. వాళ్ళు ఆ భగవంతుడి వైపు ఆకర్షింపబడి, భగవంతుడిని ఆలింగనం చేసుకోవడానికి వీలుగా మేము స్త్రీలు కావాలి అని చెప్పి వాళ్ళు కోరుకున్నారనమాట. అయితే తర్వాత ఆ మునులే గోకుల బృందావనంలో శ్రీకృష్ణుడిగా అవతరించారు. అందుకే వాళ్ళకి పూర్వజన్మలోనే ఆ భగవంతుడితో ఆ కనెక్షన్, ఆత్మ సాక్షాత్కారం, భగవత్ సాక్షాత్కారం ఉన్నది గాబట్టి గోపికలకు మరి ఆ సహజమైన ప్రేమ భగవంతుడి పట్ల ఉన్నది. వాళ్ళకి వేరే ఏ కోరిక లేదు. ఆ భగవంతుడిని ప్రీతి కలిగించడమే వాళ్ళ యొక్క ఇచ్చ అని మనం చూసాం. సో, ఈ మునులే గోపికలుగా అవతరించారు. సో, అంటే శ్రీకృష్ణుడి ప్రియురాళ్ళుగా వాళ్ళు జన్మించారు. తద్వారా వాళ్ళు ఆధ్యాత్మిక జీవితంలో సంసిద్ధతను సాధించారు అని చెప్తున్నారు. ఈ దండకారణ్యంలో ఉన్న మునుల కథను ఏ విధంగా వివరించొచ్చు అంటే, రామచంద్రుడు దండకారణ్యంలో నివసించే టైంలో అక్కడ భక్తిలో ఉన్న మునులందరూ గూడా ఆయన సౌందర్యానికి ముగ్ధులై వెంటనే శ్రీకృష్ణుడి ప్రేమకు హ్మ్. ఎక్కడైతే వాళ్ళు భగవత్ ప్రేమను పొందుతారో అక్కడ అటువంటి బృందావనంలో వాళ్ళు గోపికలుగా ఆహ్,
బృందావనంలోని గోపికలను వాళ్ళు స్మరించారు. అంటే దండకారణ్యంలో మునులు ఆ సందర్భంలో గోపికల వలె వాళ్ళు శ్రీకృష్ణుణ్ణి ప్రేమించాలి అని చెప్పి కోరుకున్నారు. అంటే వాళ్ళకి ఆ ఆకర్షణ కలిగి వాళ్ళు వాళ్ళు మరి హ్మ్, ఆత్మ సాక్షాత్కారం ఉన్నవాళ్ళు కాబట్టి వాళ్ళకి ముందు జన్మలో ఆ గోపికలు బృందావనం గురించి కూడా తెలుసు. అందుకని ఆ గోపికల్ని స్మరించుకున్నారు. సో వాళ్ళు అంటే అప్పుడు ఆ ముందు జన్మలో భగవంతుడు ఆ గోపికలతో ఏ రకంగా ఆయన ఈ రాసకేలి జరుపుతారనేది వాళ్ళకి తెలిసి అలా ఉండాలి అని చెప్పి వాళ్ళు అనుకున్నారు. అందుకని వాళ్ళకి అది సాధ్యపడింది. పరతత్వమే మరి శ్రీకృష్ణుడు, రామచంద్రుడు అని వాళ్ళకి అప్పుడే తెలుసు అని చెప్తున్నారు. సో, రామచంద్రుడు మరి ఆదర్శప్రభువు. ఆయన ఏకపత్ని వ్రతుడు కూడా కాబట్టి ఆ అవతారంలో మరి వాళ్ళు ఆ రకంగా ఉండడానికి వీలు కాదని కూడా వాళ్ళకి తెలుసు. కాబట్టి రామచంద్ర ప్రభు రూపం కంటే కూడా శ్రీకృష్ణుడి రూపం ఇంకా ఆకర్షణీయంగా ఉంటుందని కూడా మునులు నిశ్చయించుకున్నారు. వాళ్ళకి తెలుసు అది కూడా. అందుకని రాబోయే జన్మలో గోపికలుగా జన్మించి శ్రీకృష్ణుని సేవించుకునే భాగ్యాన్ని వరంగా వాళ్ళు కోరుకున్నారనమాట. సో రామచంద్రుడు మౌనం వహించి ఊరుకున్నాడంటే ఆ మౌనమే ఈ వీళ్ళ ప్రార్థనలకు అంగీకారం అనమాట. సో ఆ రకంగా రాబోయే జన్మల్లో శ్రీకృష్ణుడి సాహచర్య భాగ్యాన్ని శ్రీరామచంద్రుల ప్రభు వారికి అనుగ్రహించారు అంటున్నారు. ఆ వరానికి ఫలితంగానే వాళ్ళందరూ గోకులంలో ఈ వ్రజసుందరులందరి గర్భంలో గోపికలుగా జన్మించి ముందు జన్మలో వాళ్ళు కోరిన విధంగా గోకుల బృందావనంలో భగవంతుడి సాంగత్యంలో ఆ భాగ్యాన్ని పొందగలిగారు అని చెప్తున్నారు. సో ఈ భగవంతుడితో శ్రీకృష్ణుడితో ఈ మాధుర్య ప్రేమ అని గోపికల ప్రేమను వర్ణిస్తారు. వాత్సల్య ప్రేమని యశోదాదేవిది, మాధుర్య ప్రేమని గోపికలది, సఖ్య ప్రేమ అర్జునుడు, ఇలా దాస్య ప్రేమ ఇలా ఉన్నాయి కదా. సో మాధుర్య ప్రేమను అనుభవించాలనే వాళ్ళ యొక్క ఆధ్యాత్మిక భావన వల్ల వాళ్ళు మానవ జీవితంలో సంసిద్ధతను పొందారు. సో ఇక్కడ కూడా ఈ భగవంతుడితో ఆ ఆకర్షణ మరి అది ఆధ్యాత్మికమే. అది చివరికి భగవంతుడికి అన్ని రకాలుగా ప్రీతిని కలిగించాలనే ఇచ్చ తప్ప వేరే వాళ్ళ ఇచ్చ కోసం కాదు కాబట్టి అది ఆధ్యాత్మిక భావనే. ఆ రకంగా వాళ్ళు మానవ జీవితంలో సంసిద్ధతను పొందగలిగారు అని చెప్పి చెప్తున్నారు ఆ మాధుర్య ప్రేమతో. సో ఈ మాధుర్య ప్రేమ అంటున్నారు కదా, ఈ మాధుర్య భక్తి అనేది కూడా 2 రకాలుగా ఉంది అంటున్నారు. ఒకటేమో స్వకీయ శృంగారం అంటే దాంపత్య జీవితంలో ఉండేటటువంటి మాధుర్యం. రెండవది పరకీయ శృంగారం అంటే ప్రేయసి ప్రేయుల యొక్క సంబంధం. సో శ్రీకృష్ణుడితో ఈ స్వీయ శృంగారాన్ని అనుభవించాలనుకునే భక్తులు ద్వారకలో జన్మించి శ్రీకృష్ణుడికి మహిషులయ్యే సౌభాగ్యాన్ని పొందుతారు. అలాగే ఆయనతో పరకీయ అంటే ఆయనకి రాణులైన వాళ్ళంతా ఈ రకంగా ఆ సౌభాగ్యాన్ని పొందారు. శ్రీకృష్ణుడితో పరకీయ భావన చేయాలనుకునే భక్తులు గోకుల బృందావనంలో గోపికలుగా జన్మించి భగవంతుడితో ఆ రాసకేళిలో వినోదిస్తూ ఉంటారు, ఆనందిస్తూ ఉంటారు అని చెప్తున్నారు. అయితే ఒక గోపికగా గాని పట్టమహిషిగా గాని శ్రీకృష్ణుడితో ఈ ఈ రకమైనటువంటి సంబంధాన్ని అనుభవించిన తర్వాత అది కేవలం స్త్రీలకే పరిమితమైంది కాదని మనం ఇక్కడ గమనించాలి. దండకారణ్యంలో మునులందరూ మరి పురుషులు కూడా ఇలాంటి భావనను పెంపొందించుకోవచ్చు. ఎవరైనా సరే శ్రీకృష్ణుడితో కేవలం సంభోగ శృంగారాన్ని కోరుకుంటూ గోపికల అడుగుజాడల్లో అనుసరింపకున్నప్పుడు అట్టివారు ద్వారకలో భగవంతుడి సాంగత్యాన్ని అనుభవిస్తారు అని చెప్పి చెప్తున్నారు. అంటే ఈ రాసకేళి అనే దాని మీద మనసు లేనప్పుడు కానీ భగవంతుడితో ఈ రకమైన సంబంధం కావాలి అనుకున్న కేళి రూపంలో కావాలి అనుకున్నప్పుడు రాసకేళి రూపంలో వాళ్ళు మరి ద్వారకలో ఆయన సాంగత్యాన్ని అనుభవిస్తారు అని చెప్పి చెప్తున్నారు. అంటే దాంపత్య జీవితం లాంటిది. శ్రీకృష్ణుడి పట్ట మహిషులు అన్నమాట ఉదాహరణ. తర్వాత మహాకూర్మ పురాణంలో కూడా ఏం చెప్పారంటే అగ్నిదేవతల పుత్రులు ఉన్నారు మహర్షులు. వాళ్ళు కూడా భగవంతుడితో ఈ మాధుర్య రతిని కేళి అనుభవించాలనే ఇచ్ఛతో
ఈ విధులన్నీ కూడా వాళ్ళు కూడా ఖచ్చితంగా పాటించారట. తత్ఫలితంగా ఏం జరిగిందంటే వాళ్ళ తర్వాత జన్మలో మరి ఈ సృష్టికి మూల కారణమైన ఈ భగవంతుడు శ్రీకృష్ణుడు అని చెప్పబడే ఈ శ్రీకృష్ణుడి యొక్క సాంగత్యాన్ని పొందగలిగారు. వాళ్ళందరూ కూడా ఆయనను తమ పతిగా గ్రహించిరి. సో ఇది శ్రీకృష్ణుడు పట్టమహిషి ఆయన భార్యల యొక్క పూర్వజన్మ వృత్తాంతం అన్నమాట. వీళ్ళెవరంటే అగ్నిదేవతల పుత్రులు. వాళ్ళు కూడా ఈ మాధుర్య రతిని భగవంతుడితో అనుభవించాలనుకున్నారు. కానీ వాళ్ళు కేళి రూపంలో కాకుండా వాళ్ళు ఈ రకంగా మరి దాంపత్యంతో అనుభవించాలనుకున్నారు. కాబట్టి వాళ్ళు ఈ ఈ సాంగత్య వాళ్ళ కోరికను బట్టి ఈ విధులన్నీ అనుకుని వాళ్ళు చాలా నిష్ఠతో విధులన్నీ ఖచ్చితంగా పాటించారట. సో వాళ్ళు ఆ ఫలితంగా వాళ్ళు నెక్స్ట్ జన్మలో భగవంతుడి భార్యలుగా జన్మించారు అని చెప్తున్నారు. సో ఎగ్జాంపుల్స్ అన్నమాట. సో ఈ మాధుర్య భక్తిలో 2 రకాలు ఉన్నాయి. సో అగ్నిదేవుల పుత్రులేమో దాంపత్యంతో భగవంతుడి యొక్క సాంగత్యాన్ని అనుభవించాలనుకున్నారు కాబట్టి రాణులుగా పుట్టారు. 8 వాళ్ళ భగవంతుడి భార్యలుగా. వీళ్ళు కేళి రూపంలో భగవంతుడి సాంగత్యాన్ని కోరుకున్నారు కాబట్టి వీళ్ళంతా గోపికల రూపంలో ఉన్నారు. వాత్సల్యము, సఖ్యము ఈ 2 కూడా సంబంధంతో ఉన్న రాగానుగ భక్తి. అంతే కదా! సహజమైన రాగానుగ భక్తి ఏమో ఈ కామరూపం అంటే అది కూడా ప్రాక్టీస్‌తో చేయొచ్చు అని చెప్పారు. కాకపోతే అదేమిటి భగవంతుడితో ఆ రకమైన సంబంధంతో ఉన్న భక్తి. ఇదేమో భగవంతుడి మీద వాత్సల్యం అంటే ఉదాహరణకి యశోదాదేవి అని చెప్పుకున్నాం. సో తల్లిదండ్రులుగా గాని, సఖులుగా గాని ఉన్నప్పుడు ఇలా వాత్సల్యం గాని, సఖ్యం గాని ఉంటే సంబంధానుగ భక్తి అంటారు. సో నందమహారాజుని గాని, సుబలుడు వీళ్ళంతా భగవంతుడి బంధువులు, యదువంశస్థులు. సో నందమహారాజు ఆయన పెంపుడు తండ్రి అయిన మరి వ్రజభూమిలో శ్రీకృష్ణుడికి గల సఖులందరిలోకి అంటే గోపబాల అందరిలోకి ఇష్ట సఖుడు సుబలుడు అనమాట. సో అందుకని వాళ్ళిద్దరిని ఎగ్జాంపుల్స్ గా వాత్సల్యానికి, సఖ్యానికి చెప్తున్నారు. సో శ్రీకృష్ణుని తండ్రిగా గాని, సఖుడిగా గాని ఈ భావన గనక పెంపొందించుకోవడంలో కూడా 2 విధానాలు ఉన్నాయి. అంటే ఈ సంబంధానురాగాను భక్తిలో కూడా 2 రకాలు ఉన్నాయి. మొదటిది ఏమిటి అంటే భక్తులు ప్రత్యక్షం. ఇందాక కూడా మనం ఏం చూసాము 2 రకాల మాధుర్య భక్తిలో 2 రకాలు. కామరూప భక్తిలో కూడా మనం కొన్ని ఎగ్జాంపుల్స్ చూసాం. 2 రకాలు పరోక్షము, ప్రత్యక్షము అని చూసాం. మాధుర్య భక్తి ఏమో దాంపత్యంతో సంబంధం పెట్టుకోవడం, ఇంకోటేమో కేళి రూపంలో పెట్టుకోవడం. ఇప్పుడు అది మాధుర్య భక్తిలో రకాలు. ఇప్పుడు సంబంధానుగ భక్తిలో కూడా 2 రకాలు ఉంటాయి అని చెప్తున్నారు. మొదటిది భక్తుడు ప్రత్యక్షంగా నేను శ్రీకృష్ణుడు తండ్రినని భావించవచ్చు. రెండవది నందమహారాజుని గురించి భావిస్తూ మనం శ్రీకృష్ణుడి తండ్రిగా ఉండే అదృష్టాన్ని కొనియాడు. మరి కామరూప రాగానుగులో కూడా ఒకటి ప్రత్యక్షంగా మనం ఆ సంబంధాన్ని ఏర్పరచుకున్నట్టు, 2 సంబంధాన్ని ఏర్పరచుకున్న గోపికలను ఆయన గురించి విని ఆనందించడం అని చూసాం. అలాగే ఇది సేమ్ అన్నమాట. మొదటిది ప్రత్యక్షంగా నేనే భగవంతుడి తండ్రిని అనుకోవచ్చు. రెండవది భగవంతుడి తండ్రిగా ఉండడం అబ్బాయి ఎంత అదృష్టం అనే భావనతో చూసి ఆ భావనని ఆ భావనలో మనం ఆనందాన్ని పొందడం. సో అది తర్వాత స్కంద పురాణంలో కూడా ఒక కథ ఉన్నది. ఏమని అంటే పాండవుల రాజధాని నగరమైన హస్తినాపురంలో ఉన్న వృద్ధుడు భగవంతుణ్ణి తన ప్రియపుత్రుడుగా అనుకుంటూ ఉన్నాడనమాట. హస్తినాపురంలో ఉన్న వృద్ధుడు ఒకడు శ్రీకృష్ణుణ్ణి. సో ఆ వృద్ధుడికి నారదుడు నందమహారాజు అడుగుజాడల్లో నువ్వు నడువు అని చెప్పి ఆయన ఒక ఉపదేశం చేశారు. చేస్తే ఆ మార్గంలో అతను అనుసరిస్తూ నందమహారాజు అడుగుజాడల్లో ఆయన అనుసరిస్తూ అతను సిద్ధత్వాన్ని పొందాడు అని చెప్తున్నారు. కాబట్టి భర్తగాను, సఖుడిగాను, తండ్రిగాను లేదా శ్రేయోభిలాషిగాను నిరంతరం భగవంతుని గురించి మనం ఆలోచిస్తూ ఉంటే మరి అలాంటి భక్తులందరికీ కూడా అందరికీ కూడా ఆరాధ్యులు అని చెప్పి నారాయణ వ్యూహస్తవం చెప్తోంది అంటున్నారు. సో భగవంతుడి పట్ల ఇలాంటి రాగభక్తి ఉన్న ఇలాంటి
భగవంతుడి పట్ల ఉన్న ఇటువంటి రాగభక్తి ఆ భగవంతుడు అనుగ్రహించే గాని లేదా శుద్ధ భక్తుడి అనుగ్రహంతో మాత్రమే మనకి కలుగుతుంది. ఇంతటి రాగభక్తి రావాలి అంటే భగవద్ అనుగ్రహం అయినా ఉండాలి, శుద్ధ భక్తుడి అనుగ్రహం అయినా ఉండాలి అంటున్నారు. సో ఆ రకమైన భక్తినే పుష్టి మార్గం అంటే పోషణ. పుష్టి అంటే ఏమిటి? బాగా పోషణ ఉన్నప్పుడు పుష్టిగా ఉన్నారంటూ ఉంటాం కదా. అందుకని ఇటువంటిదే పుష్టి మార్గం అంటారు ఈ భక్తిని అని చెప్తున్నారనమాట. సో ఇలాంటి భావన పెంపొందించుకోవడం ఎంతో అత్యున్నత స్థితికి చెందిన భక్తికి కూడా పుష్టిని చేకూరుస్తుంది. అంటే ఉత్తమాధికారులు కూడా ఇలాంటి భావాన్ని డెవలప్ చేసుకున్నప్పుడు వాళ్ళకి అంత పుష్టి మార్గం అన్నమాట ఇది. కాబట్టి వైష్ణవ సంప్రదాయంలో ఈ విష్ణు శాఖకు చెందిన వల్లభ సంప్రదాయం ఒకటి ఉన్నది. అందులో ఈ పుష్టి మార్గం ద్వారానే వీళ్ళంతా శ్రీకృష్ణుని ఆరాధిస్తారని చెప్తున్నారు. ప్రత్యేకంగా గుజరాత్లో భక్తులు ఈ పుష్టి మార్గంలోనే బాలకృష్ణుణ్ణి అర్చిస్తూ ఉంటారట. కాబట్టి ఈ భగవంతుడి అనుగ్రహంతో గాని శుద్ధ భక్తుని అనుగ్రహంతో గాని కలిగే ఈ భక్తి మార్గాన్నే పుష్టి మార్గము అంటారు అని చెప్తున్నారు. సో రాగా భక్తిలో 2వ అధ్యాయంలో మనం ఇప్పుడు కామరూప రాగానుగ భక్తిలో ఉన్న 2 రకాలు, ఆ తర్వాత సంబంధ రూప రాగానుగ భక్తిలో ఉన్న 2 రకాలు, 2 ప్రత్యక్షం పరోక్షం 2 కూడా చేయొచ్చు చూసాం. హరే కృష్ణ. ఇంతటితో మరి మనం ఈ చాప్టర్ కూడా ఫినిష్ చేసాము. నెక్స్ట్ 17వది భావభక్తి చూద్దాం. ఇది రాగభక్తి, నెక్స్ట్ భావభక్తి. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.